나 감 떨어진 거 맞네. 나 솔직히 아까도 니들이 내 뒷담하는 줄 알고 혼자 빡쳤었거든. 뒷담 할만하다. 나 진짜 최악이다. 2년 동안 메인도 없는 팀에 니들이 왜 남아있었을까. 니들 정도면 충분히 다른 팀 가고도 남았을 텐데. 다른 팀 가면 더 좋은데 왜. 돈도 더 올려받았을 텐데. 날 기다려준 거잖아. 엄마 없는 집 바람에 날아갈까 싶어서 못 떠나고. 근데 거기다 고맙다고는 하지 못할 만큼. 감 떨어졌단 소리 들을까봐. 내 안이나 걱정. 그런 거 아니에요 언니. 미안하다 얘들아. 사실 저희 좋아서 이러는 거예요. 그동안은 어리광 부리고 싶어도 부릴 데가 없어서. 그냥 이 악물고 참았는데. 막상 언니 오니까. 좋으면서도 서럽고. 뭔가 또 서운하고. 알아. 안다고. 이리 와. 아. 제가 미안해. 언니. 저희 언니 새끼잖아요. 저희가 가긴 어딜 가요. 진짜. 이리 와 내 늦게 돼. 돌아왔네. 나도 몰랐어. 아. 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 다음 영상에서 만나요.